ครับ ในภาษาล้านนาของเฮามันก็บ่ใจ้ยากอะหยังนะครับ ต้านเฮียนอักขระนะครับ ก็คืออักษรนะ เฮียนไม้ก็คือสระนะครับ หันก่อ เอาสองอย่างนี่มาผสมกำกั๋นต๋ามหลักก๋านของภาษาล้านนานะครับ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้เลยนะครับ หันก่อ ก็บ่ยากนะครับ แต่มันก็อย่างว่านะ มันยากหน่อยนะ แต่ต๋อนตี้เฮาจะไปอู้อวดนะ บุคคลอื่นได้ฮู้ได้หันตวยนี่ก็ อันนี้มันยากต๋อนนี้แหละครับ เพราะว่าคนตี้เปิ้นฮู้ภาษาล้านนา อ่านออกเขียนได้นะ มันมีน้อยนะครับ มันมีน้อยในล้านนาของเฮาเนี่ยนะครับ เฮาจะต้องใจ๊วิธีก๋านคือยืมเอาภาษาอื่นๆ นะครับ มาปรับเทียบเปื้อเป๋นภาษาล้านนาของเฮาเนี่ยนะครับ ก็คืออันภาษาตี้มันใก้เคียงอันภาษาอันล้านนาของเฮาเนี่ย ก็คือภาษาไตอะ ภาษาไทยอะ มันเกิดมาจากตี้เดียวกั๋นแล้วครับ ก็คือป้อขุนรามคำแหงตี้เดียวกั๋นนี่แหละ หันก่อ มันแยกไปตางใต้หน่อย ก็อันไปตางอโยธยา เปิ้นก็เอาไปแป๋งเป๋นภาษาไทยนะครับ มาตางเหนือ เปิ้นก็แป๋งมาเป๋นภาษาล้านนาอย่างเงี้ยนะครับ หันก่อ มันก็ มันแยกกั๋นไป มันใก้เคียงกั๋นหน่อยนะครับ อันในโลกนี้เปิ้นก็ใจ๊หลักก๋านของก๋านปริวรรตภาษากั๋นตังนั้นนะครับ เฮาไปลองไปกอยนะครับ อันเวียดนามเนี่ย อันเปิ้นมีสงครามกั๋น 200-300 ปี๋นะครับ โอ้โห ยาวนาน เปิ้นบ่สามารถตี้จะอันถ่ายทอดภาษายึกๆ ยื้อๆ อันของโบราณของเปิ้นนะ มันมาสู่ลูกสู่หลานสู่เหลนเปิ้นแล้วนะครับ หันก่อ บ่าเดี่ยวนี้มันก็เปิ้นก็อันหันไปเอาอันอักษรอาราบิกนะครับ มาเขียนเป๋นภาษาของเปิ้นนะครับ หันก่อ อันเนี้ย เนี่ย แล้วก็ไปดัดแป๋งเปลี่ยนแปลงอะหยังสะปะสะเปดต๋ามภาษาอันตั๋วอักษรอันอาราบิกของเปิ้นนั่นนะ หันก่อ ตี้เก๊าเง้าของเปิ้นน่ะ มันบ่มีสักอย่างนะ โล้นๆ เป๋นอักษรนั่นน่ะ หันก่อ เปิ้นก็ใส่หมวก ใส่จุด ใส่ขีด ใส่มั่วสะปะสะเปดนะครับ เปิ้นก็ใส่กั๋นไปนะครับ เปื้อหื้อมันได้ต๋ามเสียงของภาษาเวียดนามเปิ้นน่ะ เนี่ย เปิ้นฮ้องว่าปริวรรตนะครับ ก็สามารถจะเอาภาษาอื่นมาเขียนแล้วก็อันดัดแป๋งเปลี่ยนแปลงอย่างนิดๆ หน่อยๆ หันก่อ อันเนี้ยเปิ้นฮ้องว่าปริวรรตนะครับ อันในยุโรปนะครับ อย่างเช่น ฝรั่งเศสนะครับ เยอรมันนะครับ ยูเครน รัสเซีย อย่างเนี้ยนะ อัน หรือยุโรปตะวันออกนะ เปิ้นก็ใจ๊อักษรอาราบิกมาเขียนภาษาของเปิ้นหมดนะครับ แล้วก็เปิ้นใส่จุดนะ สองจุดก็มีนะครับ หันก่อ อย่างเงี้ยมัน บางครั้งเปิ้นยังเปลี่ยนอักษรนะครับ เพิ่มตั๋วอักษรขึ้นมานะครับ หันก่อ เปื้อหื้อมันเป๋นออกสำเนียงต๋ามเสียงของอันภาษาของเปิ้นนะ หันก่อ อันเนี้ย เนี่ย เปิ้นฮ้องว่าปริวรรตนะครับ หันก่อ เนี่ยครับ อันส่วนภาษาอังกฤษนั่นนะ เปิ้นเอาอักษรอาราบิกนะครับ ไปเขียนภาษาของเปิ้น เปิ้นบ่ใส่หยังสักอย่างอะ โล้นๆ เนี่ยนะครับ แต่เปิ้นมีกฎเก๋ณฑ์ วางกฎเก๋ณฑ์อยู่ว่านะครับ อันสามารถผันได้กู้เสียงนะครับ แล้วแต่บริบทของภาษาอันประโยคนั้นนะครับ จะเป๋นกำถามก็ว่ากั๋นไปแถมแบบนะ จะเป๋นประโยคธรรมดาก็ว่ากั๋นไปแบบขึ้นๆ ลงๆ ขึ้นๆ ลงๆ ต๋ามใจ๋ชอบนะ ต๋ามหลักก๋าน ต๋ามเสียงสำเนียงภาษาของเปิ้นนะ ก็หันก่อ เนี่ย เปิ้นฮ้องว่าอันก๋านปริวรรตนะครับ อันภาษาล้านนาของเฮาก็เหมือนกั๋นนะครับ ยุคต้นๆ นั่นน่ะ เปิ้นก็บ่มีไม้เยาะไม้ซัดเหมือนกั๋นนะครับ เปิ้นก็เอาแบบภาษาอังกฤษนั่น แล้วก็ผันได้กู้เสียงนะครับ ก็แล้วแต่ต้านจะผันไปต๋ามบริบทนั้นๆ นะ หันก่อ รุ่นหลังๆ มาก็มีไม้เอก ไม้โท ไม้เยาะ ไม้ซัด หันก่อ หันก่อ ทีนี้ละมันครบเครื่องเลยแม่ ภาษาล้านนาของเฮา ก็มันก็เยียะ มันเป๋นอย่างนั้นนะครับ หันก่อ อันเรื่องปริวรรตภาษาเนี่ยนะ ผมเองผมได้ใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ ก็อันเปิ้นตกลงกั๋นไว้ว่าอย่างอั้นนะ อย่างอี้นะครับ ก๋านตี้จะเอาภาษาอันไทยเนี่ยมาสะกดเขียนเป๋นภาษาล้านนาเนี่ย หรือตี้เปิ้นฮ้องว่าปริวรรตนั่นนะครับ ก็ทำได้อยู่สามแบบหรือสามรูปแบบนะครับ หันก่อ ก็คือแบบตี้นึ่งนะ เปิ้นจะเอาไว้เขียนหลักศิลาจารึกเอกสารสำคัญสำคัญในโบราณนะครับ หันก่อ เปิ้นจะเอาภาษาไทยเนี่ยมาเทียบ เอามาทุกอักขระนะครับ ทุกไม้นะครับ ทุกเครื่องหมายนะ ตี้มันอยู่ในนั้นน่ะ ไม้กง ไม้กังไร ไม้สะบะสะเบ็ด เปิ้นเอามาหมดนะครับ อันนี้เปิ้นแบบว่าปริวรรตแบบละเอียดนะครับ เฮาบ่อู้เถิงแล้วนะครับ เฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแค่แบบตี้สองนี่ก็ปอนะครับ แบบตี้สองนี่เปิ้นว่าอี้นะครับ ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนปู้นน่ะ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ หันก่อ ก็บางครั้งนะครับ มันไม้หรือสระในอันภาษาไทย ภาษาล้านนาเนี่ยมันบ่เหมือนกั๋นนะครับ หรือว่ามันบ่ตรงบ่ตัดกั๋นนั่นนะครับ หันก่อ ก็หื้อบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ แต่เวลาอ่านนั่นนะ ต้านต้องนึกเถิงว่า อ๋อ อันนั้นมันเป๋นอักขระล้านนานะครับ ไอ้นะตี้เขียนไปนะ อย่างเงี้ยนะ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ หันก่อ มันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปนะ มันจะต้องไปอ่านในแบบตี้สามนะ แล้วเดี๋ยวเฮาก็อู้กำนะครับ อันแบบตี้สองเนี่ย หันก่อ เฮาอู้เลยนะ เอาเนี่ยตั๋ว อันนี้เนี่ย ตั๋ว เอาตั๋วจอจานเนี่ยเทียบมาเป๋นตั๋วจะเนี่ยนะครับ หันก่อ เนี่ย ตั๋วจะ หันก่อ อันนี้เนี่ย จะ แล้วหันก่อ เอา คนทั่วไปมาอ่านว่าจะหรือจอ อย่างมันจะผิดเพี้ยนกั๋นนะครับ บ่ต้องไปอ่านนะครับ คนทั่วไปไปอ่านแบบตี้สามปู้นนะครับ เอามาเทียบเลยนะครับ หันก่อ ตั๋วจะ เนี่ย ตั๋วจอจานเนี่ยมาเทียบเป๋นตั๋วจะได้เลย หันก่อ จะตี๋ หันก่อ จะนะครับ มันเสียงจัตวานะครับ ตั๋วนี้ จะ หันก่อ จะตี๋ เอาตั๋วตอเต่าเนี่ยเทียบมาเป๋นตั๋วตะ หันก่อ กี่ หันก่อ เนี่ย หันก่อ เนี่ย มัน ถ้าเขียนเต้าอี้นะ มันก็อัน มันจะอ่านเป๋นจอตี๋นะ มันบ่ได้แล้ว มัน บ่หื้อเข้าใจ๋ผิด เฮาก็ใส่บูรณะกำศัพท์เข้าไปหน้อยนะ ก็ใส่ไม้กะปู้น หันก่อ เนี่ย ได้เลย หันก่อ อ่านว่าจะตี๋ หันก่อ เนี่ย คนทั่วไปมาอ่านว่าจะตี๋ มัน เนี่ย มันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปบ่ต้องมาอ่านนะครับ ไปอ่านแบบตี้สองปู้นนะครับ เอาต่อไปนะครับ อันนี้มันเหล็กนะครับ แม่ เหล็กเนี่ย เหล็กอัน เหล็กมันก็เขียนได้อยู่สามแบบ เอ้ย หลายแบบอยู่นะครับ อันนี้มันใจ๊ไม้เกะนะครับ แม่น อันโบราณเปิ้นก็ใจ๊อย่างอี้นะครับ ไม้เกะนะครับ ไม้เกะกับไม้เก๋นะครับ แล้วแต่ต้านจะไปสะกดเขียนเอานะครับ ไม้เกะ อันนี้มันใจ๊ไม้เกะนะครับ ตั๋วไม้ซัดนี่มันเป๋นไม้กั๊กนะครับ แตนตั๋วกะนะครับ แม่ ไม้เกะ อันตั๋วกะนี่มันแตนตั๋วกะนะครับ แตนตั๋วกะมันก็เหล็กนะครับ ถ้าบ่มีไม้ซัดนี่มันเกะนะครับ มันเกะนะครับ หันก่อ มันเละ มันเละ มันเละนะครับ ใส่ไม้ซัดแตนตั๋วกะไป ใส่ มันก็เหมือนใส่ตั๋วกะเข้าไป มันก็ก๋ายเป๋นเหล็กเลยนะครับ หันก่อ เหล็กเลย หันก่อ เนี่ย เฮาไปก่อยอันเก๊าเง้าอันโบราณตี้เปิ้นเขียนเนาะครับ หันก่อ เนี่ยเป๋น เนี่ย เป๋นยุคต้นๆ เลยนะครับ อันนี้ เนี่ย อันนี้เนี่ย ยุคตี้มันยังบ่มีไม้เอกไม้โท คือไม้เยาะไม้ซัดนั่น หันก่อ อันโบราณเปิ้นก็เขียนอย่างอี้ หันก่อ อันนี้เนี่ย มันมีไม้ขอจ๊า ขอจ๊างอะ ไม้ เนี่ย หันก่อ เปิ้นอ่านว่าขี้ ไม้ โอ้ ตั๋วคะไม้เก๋นะ มันอ่านว่าขี้นะครับ มันบ่มีไม้ซัดเลยนะครับ ไม้ซัดหรือไม้ขอจ๊าง หันก่อ ขี้ อันนี้มันเหล็กนะครับ ขี้เหล็ก ต้านหันหรือยังครับ ไม้เก๋ตั๋วละนะครับ อันนี้ไม้กะ ไม้กะเปิ้นก็ขีดๆ อย่างเงี้ย แล้วมันบ่มีม้วนนะครับ หันก่อ เปิ้นใส่ไม้ซัดตังบน หันก่อ เนี่ย หันก่อ คือไม้เก๋นะ ใส่ไม้ซัดนี่มันแตนตั๋วกะนะครับ หันก่อ มันก็อ่านว่าเหล็กนะครับ อันนี้ขี้เหล็กนะครับ เนี่ย โบราณเปิ้นเขียนเนี่ยยุคต้นๆ เลยนะครับ บ่ใจ้ยุคป๋ายนะครับ ยุคแรกๆ ตี้มันยังบ่มีไม้เยาะไม้ซัดเนี่ย เปิ้นก็เขียนเหล็กอย่างอี้นะ หันก่อ เหล็ก หันก่อ ขี้ มันยังบ่มีไม้ขอจ๊างเด้ หันก่อ ขี้เหล็ก หันก่อ เนี่ย ขอหื้อต้านไปศึกษานะครับ ภาษาโบราณนะครับ ก็ โบราณเปิ้นเขียนอย่างอี้ อ้าว เทียบเลยนะครับ เทียบเลยนะครับ มาประมาณละ เหล็ก ไม้เก๋ ตั๋วละนะครับ ตั๋วละ อัน ไม้กะนะครับ ไม้กะ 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 เหละ เหละนะครับ ใส่ไม้ซัดมัน ไม้ซัดแตนตั๋วกะนะครับ เหล็กนะครับ เหล็กนะครับ หันก่อ เหล็ก เฮาก็เอาตั๋วกะมาไว้ตังในนี่นะครับ เอาตั๋วกะไว้ตังในนี่ครับ อันนี้มันไม้ซัดนะครับ มันแตนตั๋วกะนี่หันก่อ เนี่ย เหล็กนะครับ อ่านว่าเหล็กนะครับ ถ้าบ่มีอย่างนี้มันเหละ เหละนะครับ เหละ อ้าว บ่ใจ้เหละ อันภาษาไทยนะครับ อันภาษาล้านนามันต้องตั๋วละ มันไม้เกะ มันต้องอ่านว่าเหละ เหละนะครับ เหละ เสียงจัตวา เหละ ใส่ตั๋วกะเข้าไป สะกดด้วยตั๋วกอไก่ ตั๋วกะเนี่ยเข้าไปเนี่ยมันเหล็กนะครับ หันก่อ เหล็ก หันก่อ ได้เลย หันก่อ เทียบมาได้แล้วนะครับ เหล็กนะครับ อันแถมตั๋วแล้ว อันนี้มันตั๋วขะนะครับ ขะ ขะ ตั๋วขะนะครับ มันบ่มีหยังแล้วก็เอาขะ ขะ ใจ๋นะครับ ใจ๋ ตั๋วไม้ไก๋ อันตั๋วจะ หันก่อ ใจ๋ เนี่ยมันเหมือนกับจะเนี่ย หันก่อ มันตั๋วขะนี่มันอาจจะเป๋นขอใจ๋ ขอใจ๋ ขอใจ๋ อย่างเงี้ย มันก็ใส่บูรณะกำศัพท์เข้าไปหน่อย ใส่สระอันนั้น อ่านว่าขะ หันก่อ ตั๋วนี้อ่านว่าจะ หันก่อ ตั๋วนี้อ่านว่าขะ เนี่ย ขะใจ๋ หันก่อ ตี๋ จะ จะ ตี๋เหล็ก ขะใจ๋ ขะใจ๋ ตี๋ ตั๋วตะ ตอเต่า ไม้กี่ สระอี หันก่อ ตี๋ เมื่อ เนี่ยมันสระเอือแล้วนะครับ หันก่อ อันสระเอือล้านนากับอันสระเอือไทยมันบ่เหมือนกั๋นนะครับ อันล้านนาเนี่ยไปใจ๊ไม้กิก็ได้ ไม้กือก็ได้นะครับ ยุคแรกๆ เนี่ยเปิ้นจะมีเต้าอี้นะครับ ไม้เกือเปิ้นนะครับ เมอนะครับ มันอาจจะเป๋นยองหน่อยนะครับ เมอเนี่ย เปิ้นก็อ่านว่าเมือนะครับ เมือหรือเมอ หันก่อ มันก็เป๋นยุคแรกๆ นะครับ ยุคต้นๆ ตี้ผมอันว่างๆ ผมจะเอามาหื้อผ่อนะครับ สระเอือไม้เกืออันโบราณนะครับ หันก่อ เปิ้นจะมีอย่างอี้นะครับ วันนี้มันเพาะเซาะบ่ผ่อเตื้อนะครับ เอ้า อันนี้ไม้เกือนะครับ มันจะไปไม้กิ ไม้กือ ไม้กือตวัดนี่ก็ได้นะครับ หันก่อ ก็ เอา บูรณะเลยนะ บูรณะกำศัพท์ไปเลยนะครับ ไม้เก๋ตั๋วมะนะครับ เอา บูรณะกำศัพท์ก็คือ มันอย่างอี้ มันยุ่งยากก็เอาสระเอือไทยมาใส่นะครับ สระเอือ เมือ ไม้เอกนะครับ ไม้เอก ไม้เหยาะนะครับ หันก่อ ไม้เอก ไม้เหยาะนะ เมื่อ หันก่อ ได้เลย หันก่อ เมื่อ อันนี้บูรณะนะ บูรณะกำศัพท์มันเป๋นหน้าต๋ามันไทยๆ นะ เมื่อนะครับ หันก่อ เพราะว่ามันอะกั๋นย้อนมันมีสองตั๋วนะครับ อะ ตั๋วอะ ตั๋วออเนี่ยมันมีสองตั๋วในภาษาล้านนานะครับ หันก่อ รุ่นแรกๆ เปิ้นมีตั๋วเดียวแล้วก็เมอเนี่ยก็ เมอเนี่ย เมื่อเนี่ยนะ มันออกไปเป๋นยองๆ หน่อยนะครับ หันก่อ เอา ยามนะครับ ตั๋วยะนะครับ ตั๋วยะนี่เปิ้นอันโบราณแล้วเปิ้นเอาตั๋วยอยักษ์มาเทียบนะครับ เนี่ย ตั๋วยอนะครับ ต้านจะไปอ่านเป๋นตั๋วยอบ่ได้นะครับ ตั๋วยะนะครับ มันไม้ก๋ากับสระอา หันก่อ ตั๋วหางมะก็มอม้า หันก่อ ยามนะครับ ยาม ยาม ยามฮ้อนนะครับ เนี่ย ตั๋วละเนี่ย หันก่อ ตั๋วละเนี่ย ฮ้อนนะครับ อัน เอา เฮาก็เอาตั๋วละ เปิ้นมีตั๋วละกับตั๋วร้อน ไม้ขอจ๊างกับไม้โทนะครับ อะกั๋นย้อนก็ออ่างนะ อันตั๋วละเขียนตังบนนี่นะ อันมันเป๋นอันภาษาล้านนาเนี่ย อันตั๋วนะสะกดโดดๆ อยู่ตังบน เปิ้นบอกหื้อเขียนเป๋นตั๋วละแตนนี่เหรอ หันก่อ อันนี้อ่านว่าฮ้อนนะครับ ฮ้อนนะครับ ในภาษาล้านนานั่นน่ะ อันกำ อันออกเสียงฮอในภาษาล้านนา ยุคต้นๆ มันยังบ่มี อันยุคต้นๆ น่ะ มันเพิ่งจะมาอันเอาภาษาอันบาลีนั่นนะครับ อักษรในบาลีนั่นมาเขียนเป๋นภาษาจาวบ้านนะ หันก่อ เปิ้นก็ยังบ่มีตั๋วหะเตื้อนะครับ เปิ้นก็จะเอาตั๋วละนี่เขียนแตนเสียงฮอในภาษาอันล้านนาของเฮานะครับ เสียงฮอเนี่ยมัน ความจริงมันก็ ไอ้ตั๋วอันนี้มันก็ใจ๊ร่วมกั๋นนะครับ อันไทยก็ว่าร้อน อันเมืองก็ว่าฮ้อน มันก็สำเนียงมันผิดกั๋นนะครับ มันออกเสียงผิดกั๋นนะครับ หันก่อ มันก็เป๋นอย่างอั้นนะครับ หันก่อ เฮามาก้อยอันภาษาอันล้านนาโบราณนะครับ หันก่อ โบราณเปิ้นเขียน หันก่อ กำว่า ตั๋วฮอเนี่ย เปิ้นจะใจ๊ตั๋วละเขียนแตนนะ หันก่อ ตั๋วละ หันก่อ หันตั๋วละนะ ฮวกนะครับ มันอ่านว่าฮวกนะ หันก่อ ไม้นะครับ ไม้ ไม้ผิวฮวก เนี่ย ไม้ผิวฮวก หันก่อ ไอ้ฮอนี่นะครับ ไอ้ฮอ เสียงฮอในโบราณเปิ้นก็ตั้งแต่ต้นเลยนะครับ ยุคประมาณ 300 ปี๋ตี้แล้วเลย หันก่อ เปิ้นเอาอัน เปิ้นก็เขียนอย่างอี้ หันก่อ เปิ้นเอาตั๋วละมาเขียนเสียงฮอนะครับ หันก่อ อันนั้น หันก่อ ต้านก็อย่าไปหื้อมันผิดเพี้ยนจากไอ้ดั้งเดิมของภาษาล้านนานะครับ หันก่อ ก็เปิ้นก็เอาตั๋วฮะ ตั๋วละเนี่ยมาเขียนฮอนะครับ มันในภาษาล้านนาเนี่ย อันนี้อ่านว่าฮ้อนนะครับ หันก่อ จะตี๋เหล็ก ขะใจ๋ตี๋เมื่อยามฮ้อนนะครับ อันนี้เหรอ อันนี้มันตั๋วจะไม้เยาะ ไอ้กะเนี่ย เปิ้นอ่านว่าจะ เสียงเอก หันก่อ อันหน้ามันจะ เสียงจัตวา หันก่อ ก็แล้ว สุดแล้วแต่ต้านชอบว่าจะเขียนอย่างใดนะครับ มันก็เขียนได้หลายแบบในภาษาล้านนา อันนี้อ่านว่าจะ เสียงเอกนะครับ จะนะครับ หันก่อ เฮาก็เอาเทียบมา เอาไม้เยาะมาตวยนะครับ อันนี้มันเป๋นภาษาแบบตี้สองแล้วครับ ฟ้อน ตั๋วฟะนะครับ ยืมตั๋วฟอฟันเนี่ยมาเป๋น หันก่อ ไม้ขอจ๊างกับไม้โทนะครับ อะกัญญอนกับตั๋วออ่างนะครับ หันก่อ ตั๋วเนี่ย ตั๋วละสะกดอยู่ตางบนนี่ เฮาต้องผ่อว่าเป๋นตั๋วนะสะกดนะครับ ตั๋วละนี่เปิ้นมาเขียนตั๋วนะ แตนตั๋วนะเฉยๆ นะครับ ฟ้อน หันก่อ จะฟ้อน อันนี้มันก้อนะครับ ก้อนี่มันนะ ความจริงมันเป๋นตั๋วกะนะครับ เอายืมตั๋วคอควายเนี่ย มาเป๋นตั๋วกะเนี่ยครับ ก้อนะครับ ความจริงมันมีไม้เยาะนะครับ โบราณเปิ้นก็เขียนเต้าอี้นะครับ ความจริงแล้วมันจะต้องมีไม้ก่อนะครับ มันจะเป๋นก้อได้เนี่ย มีอะกัญญอนนี่แล้วไม้เยาะตรงหน้าเนี่ย อันเปิ้นมาเขียนอย่างอั้น มันนักไป มันก็เขียนเป๋นตั๋วพิเศษเนี่ย มันเต้าอี้นะครับ เปิ้นจะมี โบราณเปิ้นก็เขียนเต้าอี้นะครับ ยุคต้นๆ น่ะนะครับ หันก่อ ไอ้ก้อกับบ่อเนี่ย หันก่อ เปิ้นก็จะมีตั๋วกะเนี่ย ไม้กังมนเต้าอั้นน่ะ เปิ้นก็เขียนเต้าอี้ บ่ใจ้กังนะครับ บ่ใจ้อ่านว่ากังนะครับ อ่านว่าก้อนะครับ อันถ้าเป๋นแบบตี้นึ่ง เปิ้นก็จะเอาอันตั๋วคอควายนี่แหละ เอาไม้กังมนใส่ตางบนเนี่ยฮะ แต่แบบตี้สองนี่เฮาก็จะเอาแบบอี้นะครับ หันก่อ หันก่อ ใส่ไม้เยาะไป บูรณะกำศัพท์มันเป๋นก้อนะครับ ตั๋วนี้มันตั๋วกะนะครับ ตั๋วกะ ใส่ไม้เอกลงไปก็คือตั๋วคอควายใส่ไม้เอกก็อ่านออกเป๋นเสียงโทนะครับ ก้อ หันก่อ มันก้อ ก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อมันเป๋นก้อไทย หันก่อ ก็อนุโลมนะฮะ อนุโลมหื้อมันเป๋นก้อไทย หันก่อ ต้านก็เขียนอย่างอี้กั๋นนะ ก้อ หันก่อ จะเอาก้ออย่างอี้ก็ อันนี้ก็ก้อนะครับ หันก่อ บ่ใจ้ข้อนะครับ อันนี้มันตั๋วกะนะครับ ตั๋วกะ ก้อหรือข้อ หันก่อ จะฟ้อน แต่เวลาอ่านในไอ้ค่าวกะโลงเนี่ย เปิ้นอ่านออกเสียงก่อ เนี่ย มันแปลกก่อครับ เปิ้นอ่านออกเสียงก่อ แล้วเขียนเป๋นก้อนะครับ แต่อ่านเสียงก่อนะ จะฟ้อนก่อฟ้อน หันก่อ จะฟ้อนก่อฟ้อน ฟ้อนนะ ฟ้อนก็อู้ตะกี้แล้วนะครับ ฟ้อน เมื่อ เมื่อก็อู้ตะกี้แล้วก็บูรณะหื้อมันเป๋นไทยๆ นะครับ เมื่อ หันก่อ ยาม ยามก็อู้ตะกี้ ตั๋วยอนะครับ ตั๋วยะ หันก่อ ยามเมา ยามเมา เมานี่มันไม้เก่า หันก่อ ไม้เก่า เปิ้นมี ถ้าบ่มีไม้ซัดตางบน มันจะเป๋นไม้โก่บาลีนะ หันก่อ เปิ้นก็ใส่ไม้ซัดนะครับ หันก่อ อันธรรมอีสานเปิ้นก็ใส่มา อันเอาไม้ก๋งมาใส่นะครับ หันก่อ ล้านนาบางตี้เปิ้นก็ใส่ไม้ก๋ง ก็จะไปงงนะครับ ไม้ก๋งหรือไม้ซัดก็แล้วแต่นะครับ ส่วนใหญ่แล้วล้านนาแล้วเปิ้นใจ๊ไม้ซัดอย่างอี้นะครับ เมานะครับ ยามเมานะครับ เมาก็ตั๋วสระเอา ตั๋วมะเนี่ย ตั๋วมอม้าเนี่ย เมา หันก่อ ได้แล้วหันก่อ เมา หันก่อ ได้แล้ว จะตี๋เหล็ก ขะใจ๋ตี๋เมื่อยามฮ้อน หันก่อ จะฟ้อน ก็ฟ้อนเมื่อยามเมา หันก่อ เปิ้นอ่านอย่างอี้หันก่อ อันแบบตี้สองนะ เปิ้นใจ๊หลักก๋านของภาษาล้านนาอ่านนะครับ ทีนี้เฮา เฮามาเขียนเป๋นอันภาษาปริวรรตแบบตี้สามแล้วครับ แบบตี้สามนั้นเปิ้นมีหลักก๋านว่าอย่างอี้นะครับ อันข้อตกลงป๋ายปี๋ 28 นะครับ สองสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ หื้อฟังเอาเสียงภาษาล้านนาตังบนปู้นน่ะ เปิ้นอู้ออกมาอย่างใด หรือเปล่งเสียงออกมาอย่างใดน่ะ ก็เอาภาษาไทยเขียนไปจานั้นนะครับ หันก่อ แต่ก็อย่างว่านะครับ ภาษาไทยมันเป๋นระบบห้าเสียงเนาะครับ อันภาษาล้านนามันเป๋นระบบหกเสียงนะครับ เพราะฉะนั้นมันเอาภาษาไทยเนี่ยมันมาเขียนอันภาษาล้านนาเนี่ยมันจะบ่ได้ครบกู้เสียงนะครับ มันก็อันอย่างว่านะครับ ตี้เสียงมันเขียนบ่ได้ก็คือเสียงโทพิเศษโทเมืองนั่นแหละครับ หันก่อ อันภาษาล้านนาเปิ้นมีไม้เอก ไม้โท ไม้ตรี ไม้จัตวานะครับ ผันได้ห้าเสียง กา กะ ก้า ก๋า ก๋า หันก่อ อันภาษาล้านนามันกา กะ ก้า ก้า ก๋า ก๋า มันก้าเนี่ยมันเพิ่มมาตั๋วนะ หันก่อ เปิ้นบ่มี อันเปิ้นเขียนบ่ได้นะครับ ในไอ้ก้าเนี่ย บางส่วนใหญ่ แล้วก็จะไปเปิบเอาสำเนียง เอาก้าเนี่ยมาเป๋น เอาก้าเนี่ยมาเป๋นก้า มันก็เลย อื่นๆ มันก็จะผลาบกั๋นไปหมดนะครับ มันจะผิดสำเนียงนะครับ มันก็ว่าไปนะครับ อันนี้ผมเองเนี่ยผมจะใส่จุดไว้นะครับ ในเสียงโทพิเศษนะ อย่างอื่นๆ ก็สะกดไปต๋ามอันภาษาไทยปู้นนั้นนะครับ เว้นแต่บางกำเนี่ย ไอ้ตี้มันไปใส่ไม้จัตวานะครับ เดี๋ยวผมจะอธิบายให้ฟังนะครับ อันเฮามาดูเลยนะครับ เฮามาดูเลยนะครับ เฮามาฟังนะ ฟังภาษาล้านนาเปิ้นว่าเลย จะนะครับ เอาภาษาฟังเลยนะครับ จะ อันนี้ภาษาไทยเปิ้นอ่านไว้เลย เปิ้นอ่านตั๋วแรกเนี่ย เปิ้นอ่านว่าจะ จะ หันก่อ เปิ้นอ่านออกเสียงเอกอะ อันนี้แหละครับ มันจะนะครับ มันจะ เฮาก็ใส่ไม้จัตวาเปิ้นก็หันน่ะ จะ นั่นๆ ถึงแม้ว่ามัน เปิ้นบอกว่ามันจะผิดหลักก๋านของภาษาไทยหน่อยนะครับ ไม้สระอะเนี่ย อะ อาเนี่ย อะ มันเป๋นสระเสียงสั้น เปิ้นบ่สามารถใส่ไอ้วรรณยุกต์ได้นะ ว่าไอ้ไม้เอก ไม้โท ไม้จัตวาเนี่ย ก็บ่เป๋นหยังนะครับ อันนี้เฮาก็ใจ๊แบบหลักก๋านของภาษาอันเวียดนามนั่นแหละ เปิ้นเอาอาราบิกนะ อักษรอาราบิกมาเขียน เปิ้นใส่สะปะของเปิ้น หันก่อ ใส่หมดอะ ใส่สะปะสะเปด มันก็ใส่หมดอะ เฮาก็เหมือนกั๋นนะ ของเฮาก็เอายืมเอาภาษาไทยมาเขียนเนาะครับ เมื่อยืมเอาภาษาไทยมาเขียนแล้ว เฮาก็ปรับปรุงเปลี่ยนแปลง ก็คือปริวรรต ก็เอาหื้อมันได้ต๋ามเสียงภาษาล้านนานะครับ อันนี้มันจะ หันก่อ หื้อมันได้อ่านได้จะ ต้านจะใส่อย่างใดล่ะครับ ถ้าว่าจะหื้ออ่านมันนะ อ่านได้จะนะครับ ถ้าบ่ปริวรรตมันนะครับ หันก่อ ไปกึ๊ดเอาคนเดียวนะครับ ในส่วนตั๋วของผม ผมเอาไม้จัตวาใส่นะครับ จะ หันก่อ ได้แล้วนะ จะตี๋ อันนี้มัน เปิ้น ภาษาไทยเปิ้นอ่านว่าตีอะครับ ตี๋ ตี๋ก็ใส่ไม้จัตวาเปิ้น ตี๋ อ้าว เหล็กนะครับ เหล็ก อันนี้มัน ถ้ามันภาษาไทยเปิ้นจะอ่านว่าเหลกะ มันจะผิดนะครับ หันก่อ เหล็กนะครับ เหล็ก เหล็กนะ มันเปิ้นบ่มี อันนี้ละเอาสระอะทิ้งไปนะครับ ถ้ามันใส่ไม้ตะโคแล้ว มันเหล็กหรือเปล่าเนี่ย เปิ้นก็อ่านว่าเหล็กอยู่ดี หันก่อ เสียงอ่านเอก หันก่อ เอาเหล็กนะครับ เอาเหล็กก็ใส่ไม้จัตวา เหล็ก เนี่ยเหล็กอะไรมา ได้อะไรมา ได้ต๋ามเสียงภาษาล้านนา จะตี๋เหล็ก หันก่อ อัน ขะ อันนี้มันขะ เสียงเอก หันก่อ ขะ หันก่อ อ้าว ใส่ไม้จัตวาเปิ้นน่ะ ขะ ขะ ขะใจ๋ อันนี้มันเสียงสามัญน่ะ ภาษาไทยเปิ้นอ่านว่าใจ๋ หันก่อ ใจ๋ ใส่ไม้จัตวาเปิ้นน่ะ เนี่ย จะตี๋เหล็ก ขะใจ๋ ตี๋ อ้าว ตี๋ก็เสียงจัตวา ก็ใส่ไม้จัตวาเปิ้นน่ะ เมื่อ อ้าว นี่เมื่อ นี่มันตรงกั๋นครับ เสียงมันตรงกั๋น เมื่อ เสียงโทปกติเหมือนกั๋นนะ มันตรงกั๋นแล้วไปนะครับ เมื่อ ยาม ตั๋วยามเนี่ยมันบ่ใจ้อ่านว่ายามนะครับ เฮาอนุโลมหื้อเขียนอ่านหื้อแบบเหมือนแบบตี้สองนะ ตั๋วยะนะ ตั๋วยอยักษ์เนี่ย หื้ออ่านเป๋นเสียงยอยักษ์ล้านนานะครับ ยอนะครับ ถ้าเป๋นตั๋ว อย นะครับ อย อย่างอี้ก็อ่านว่ายามนะครับ หันก่อ อย่างอี้อ่านว่ายามนะครับ หันก่อ ยาม หันก่อ อย่างอี้อ่านว่ายาม อย่างอี้อ่านว่ายาม หันก่อ อย่างอี้อ่านว่ายาม ยำนะครับ ตั๋วนี้ยำ เฮามีข้อยกเว้นนะครับ เวลาปริวรรตแบบตี้สามเนี่ย อันตั๋วยอยักษ์ตั๋วเดียวนี่หื้ออ่านเป๋นยอนะครับ ตั๋วยอยักษ์ล้านนายำฮ้อนนะครับ อันนี้มันฮ้อนเนี่ยครับ ภาษาไทยเปิ้นว่าร้อนนะครับ หันก่อ เฮาก็ต้องเปลี่ยนหื้อเป๋นฮอนกฮูกนะครับ ฮอนกฮูก ฮ้อนเนี่ย ได้อะไรมา ฮ้อน ยำฮ้อนน่ะ อันนี้เหรอ อันตั๋ว อันนี้มันจะ หันก่อ เสียงเอกนะครับ ภาษาไทยเปิ้นบ่ต้องใส่ไม้เยาะก็ได้แล้วก็ไม้เอกเนี่ย เปิ้นก็จะอยู่แล้ว หันก่อ อันเนี้ยเฮาก็เขียนเต้าอี้มันก็จะอยู่แล้วนะ หันก่อ จะ ฟ้อนน่ะ ฟ้อนมันเสียงตีก็ได้แล้วนะครับ ก่อนะครับ ก่อ เดี๋ยวนี้เฮาก็บ่ อันจะเอาใส่อันตั๋วนี้มันก็บ่มีในภาษาไทย เฮาก็บ่เอาแล้วนะครับ บ่เอาแล้วนะครับ อย่างนี้เฮาก็เอาก่อภาษาไทยเนี่ยมาใส่นะ เอาเต้าอี้ก็ปอนะครับ ก่อนะครับ หรือต้านจะใส่อันไอ้คอควาย ไอ้ไม้เอกนี่ก็ต๋ามใจ๋นะครับ เอาแบบนี้นะ ก็ ก่อนะ อ่าน ก็ เขียนก่อ อ่านว่าก่อนะครับ หันก่อ อันนี้นะ ฟ้อนนะครับ ฟ้อนก็ได้แล้วก็เสียงตีนะครับ เมื่อ เมื่อก็ได้ละ ตรงกั๋นนะ ยามนะครับ ยาม ยามก็เหมือนกั๋น ไอ้ตั๋วตังหน้าเนี่ยต้องอ่านเป๋นตั๋วยอยักษ์ล้านนานะครับ ยามนะครับ ยามเมา เมาก็โอเคเต้ากั๋นนะครับ เสียงสามัญหันก่อ เนี่ย ได้ละ แบบตี้สามเนี่ย ถึงแม้ว่าต้านจะเป๋นฝรั่งมังค่าลุกตี้ไหนมานะครับ แต่ถ้าเฮียนภาษาไทยมาแล้วนะครับ ก็หื้ออ่านไปต๋ามหลักภาษาไทยนะครับ แต่มีข้อยกเว้นอยู่ว่านะครับ อันกำตี้มีจุดนั้นต้องอ่านออกเป๋นเสียงโทนะ วันนี้มันมีจุดก็ว่ากั๋นไปนะครับ หื้ออ่านเป๋นเสียงโทพิเศษโทเมืองนะครับ วัดพระสิงห์เปิ้นฮ้องว่าตีเพี้ยนนะครับ ก็อย่างเงี้ย ไปใจ๊ตั๋วเอียงนะครับ ผมเองผมใจ๊ตั๋วจุดนะครับ นอกนั้นก็หื้ออ่านไปต๋ามหลักภาษาไทยอะ ยกเว้นนะครับ ตั๋วอัน ตั๋วยอเนี่ย ยอยักษ์เนี่ยนะครับ ยอยักษ์นี่อ่านเป๋นตั๋วยอนะครับ ยามนะครับ หันก่อ ถ้าเป๋น อย อ่านออกเสียงยอยักษ์ไทยนะครับ อยู่อย่าง อย่างอยากเนี่ย มันยืนเนี่ย อยู่อย่างอยากยา อย่างเงี้ยนะครับ มันเป๋น อย นะครับ หันก่อ ก็มันก็ต้องมีข้อยกเว้นหน่อยนะครับ ในก๋าน มันก็บ่ใจ้เอาหลักก๋านภาษาไทย 100% มาอ่านนะครับ หันก่อ มันก็ต้องอย่างนั้นนะครับ หันก่อ ก็จะต้องอ่านไปอย่างนี้นะครับ ถ้าอ่านแล้วมันจะได้สำเนียงไตยวนเจียงใหม่ไปเลยนะครับ ล้านนาไตยวนเจียงใหม่นะครับ หันก่อ อ่านว่าอย่างนี้นะครับ จะตี๋เหล็ก คะใจ๋ตี๋เมื่อยามฮ้อน หันก่อ จะฟ้อนก็ฟ้อนเมื่อยามเมา หันก่อ เนี่ย อันนี้คือสำเนียงไตยวน ไตยวนเจียงใหม่นะครับ เปิ้นจะฮ้อง เปิ้นจะออกสำเนียงอย่างนี้นะ แต่เป๋นสำเนียงไตลื้อ ตังลำปาง แป้ น่าน พะเยา เปิ้นก็ว่าไปต๋ามกำนะครับ เปิ้นก็ว่าไปต๋ามสำเนียงนั่นนะครับ หันก่อ มันก็ว่าไป มันผิดๆ กั๋นนิดๆ นะครับ หันก่อ เป๋นจาวยองมาอ่าน มันก็ว่ากั๋นไปในแบบนึ่งไง มันก็ แต่ฟังกั๋นฮู้เรื่องอยู่นะครับ เอา อันแบบตี้สองนี่ก็เหมือนกั๋น หันก่อ แบบตี้สองเนี่ย ต้านจะต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ มันจะต้องอ่านไปต๋ามภาษาล้านนานะ ต้านต้องหันว่าอันนี้เป๋นตั๋วจะ ตั๋วตะนะครับ ตั๋วละนะ หันก่อ ตั๋วคะนะครับ แม่ ตั๋วละนะครับ ตั๋วฟะนะ หันก่อ มันต้องใจ๊หลักก๋านของภาษาล้านนาอ่านนะครับ จะอ่านว่าอย่างนี้นะครับ จะตี๋เหล็ก คะใจ๋ตี๋เมื่อยามฮ้อน จะฟ้อนก็ฟ้อนเมื่อยามเมา หันก่อ เนี่ย มันต้องอ่านอย่างนี้ มัน ถ้าคนอื่นมา เข้ามาอ่านนี่มันจะผิดเพี้ยนสำเนียงนะครับ เปิ้นบ่หื้อคนอื่นมาอ่านแล้วเปิ้นเขียนไว้อย่างหรอกครับ อ่านเปิ้นเขียนไว้เผื่อนะครับ อันภาษาล้านนาตังบนปู๊นมันสูญหายไป มันบ่มี เปิ้นก็จะเอาอันภาษาปริวรรตแบบตี้สองเนี่ย สามารถปริวรรตกลับ แบ็กกลับไปเป๋นภาษาอันล้านนาตังบนปู๊นได้ หื้อมันใก้เคียงตี้สุด หันก่อ อันนี้คืออันจุดประสงค์เปิ้นมีเต้าอี้แล้วครับ เปิ้นบ่ได้หื้อคนอื่นมาอ่านนะครับ สำหรับภาษาอันล้านนาของเฮาตังบน เปิ้นก็สามารถเขียนได้หลายๆ แบบนะครับ ก็มันอย่างว่ามันมีอยู่สี่ห้าเผ่าพันธุ์นะครับ เฮาไปปะตี้ไหน เฮาก็จะไปฟั่งเปิบ ฟั่งอันตักเปิ้นเลยนะครับ ว่าเปิ้นเขียนผิดเขียนถูกนะครับ ก็หื้อไปโยนๆ กั๋นไปนะครับ อย่างเช่นเนี่ย ตั๋วจะ หันก่อ เปิ้นเขียนตั๋วเดียวเป๋นตั๋วจะ หันก่อ เปิ้นใส่ไม้เยาะลงไปมันก็จะ หันก่อ มันเสียงเอก หันก่อ มันก็แล้วแต่นิยมบางตี้นะ บางตี้มันไอ้ก้อเนี่ย โบราณเปิ้นก็ เปิ้นบ่มีไม้เยาะนะครับ รุ่นหลังๆ มาก็ใส่ไม้เยาะเข้าไปก็ มันก็บ่เป๋นหยังครับ มันจะใส่บ่ใส่ก็แล้วแต่นะครับ มันก็ก้อเหมือนกั๋นนะ แต่อ่านว่าก่อ หันก่อ อันกำว่าเหล็กเนี่ย หันก่อ เหล็กนี่มันก็เขียนได้อยู่หลายแบบนะครับ ท่านไป ผมก็ได้บรรยายไปต๋อนตี้มันเขียนได้หลายแบบแล้วนะครับ มันใจ๊ไม้เก๋หรือไม้เก๋ก็ได้นะครับ หันก่อ ถ้าใจ๊ไม้เก๋ เริ่มต้นมันก็จะว่ากั๋นไปแบบนั้นครับ อัน ถ้าไปใจ๊ไม้เก๋มันก็จะเป๋นอย่างอี้นะครับ แบบโบราณเปิ้นก็จะใจ๊ไม้อย่างอี้นะ เปิ้นก็จะอ่านกั๋นได้อย่างอี้นะครับ จะตี๋เหล็ก คะใจ๋ตี๋เมื่อยามฮ้อน จะฟ้อนก็ฟ้อนเมื่อยามเมา หันก่อ อันนี้เนี่ย คืออย่างอี้นะครับ ภาษาล้านนามันเป๋นอย่างอี้นะครับ เฮาไปอธิบายความหื้อคนอื่นได้ฮู้ได้หันตวยมันยากนะครับ เพราะฉะนั้น ท่านจะต้องมีวิธีก๋านนะครับ ท่านเอาภาษาอื่นๆ มาเขียนนะ ตี้เปิ้นฮ้องว่าปริวรรตนะครับ ท่านก็ไปศึกษานะครับ ท่านจะเขียนอย่างใดก็เป๋นเรื่องของท่านนะครับ มันเป๋นสิทธิ์ของท่านนะครับ ก็บ่มีใผว่านะครับ บ่มีใผว่า เปิ้นจะดูว่าความสามารถของท่านเขียนได้จะใดเต้าอั้นนะครับ หันก่อ ครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ